দোয়া ইবা সব সময় ফরিবে। ইবা ফরিবল্লা আলাদা হনো সময় দরহার নাই। আঁট্টো অবস্থাও ফরিত্তারে, ঘরত যাইয়েরেও ফরিত্তারে, মসজিদত যাই নমাজর ফরেও ফরিত্তারে, নমাজর আগেও ফরিত্তারে, হাঁটার ভিতরে বিলেত দিলে হাজ গইত্তে লাগে এরেও ফরিত্তারে। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. রমজান মাসর এবাদত যাতে যথাযথভাবে গরিত্তারে, ইয়ানর তৌফিক কামনা গরন আল্লাহর হাছে, প্রস্তুতি গ্রহণ গরন। তো আল্লাহর রসুলে যেরে রসুল, যিবাত্তু হনো গুনাই নাই, গুনা অইতেই ন ফারে। গুনা অয় দে হাত্তে? যার শয়তান সওয়ার অয়। মানব জাতির রগে রগে শয়তান আনে। বুখারী শরীফর হাদিস, الشيطان يجري من الإنسان مجرى الدم. শয়তান বলে মানুষর রগে রগে আনে। আল্লাহ ইতারে দুঃশক্তি দিয়ে দে। তইলে শয়তান যার সওয়ার অয়, ইতে গুনাত লিপ্ত অয়। যারার উঅরে শয়তান সওয়ার নয়, শয়তান তো রসুলর ধারে হাঁজো যাই ন ফারে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমস্ত রসুলরে আল্লাহ নিষ্পাপ গরি বানাইয়ে, এ গুনা অইতেই ন ফারে। ইয়ান আহলুস সুন্নাহ ওয়াল জামাতর আকিদা বিশ্বাস। নবী অলত্তু, রসুল অলত্তু গুনা অইতেই ন ফারে। এরফর রসুলে দোয়া ইবা এত বেশি কা ফইত্তো? উম্মতরে শিক্ষা দিয়ে দে। উম্মতরে শিক্ষা দে, দোয়া ইবা বেশি ফরো, রমজানর প্রস্তুতি গ্রহণ গরো। রজব যাই শাবান আইবো, এবাদতর মাত্রা বাড়াই দও, নফল নমাজর মাত্রা বাড়াই দও, কোরআন তেলাওয়াতর মাত্রা বাড়াই দও, জিকির আজকারর মাত্রা বাড়াই দও, সৎভাবে চলো, হালাল রুজি উপার্জন গরো, হারামত্তুন বাঁচো, ইয়ানও বড় এবাদত। হারামত্তুন বাঁচি থাহন, হালাল রিজিক উপার্জন গরন, ইয়ানও বড় এবাদত। তই আঁরা এ আমল্লান গরিগম, বিয়াগ্গুনে আল্লাহ তৌফিক দক আঁরারে এ আমল্লান গরিবল্লাই। হাবশ প্রদেশর, হাবশ দেশ ইয়ান অইলদে কি, ইয়েমেনর ধরে আফ্রিকার মাঝামাঝি, মধ্যস্থল। হাবশ এক্কান জাগার নাম। হাবশর বাদশা আছিল দে আবরাহা বাদশা। ইতে অইলদে মূর্তি পূজক। ইতে অইলদে কি? মূর্তি পূজক। প্রত্যেক ওয়ার্ডে ওয়ার্ডে এক্কান এক্কান গির্জা বানাই দিয়ে ইতে, মূর্তি পূজক অইত ফারিবল্লা। ইতে দেশত আয় হাবশার এক্কান শহরর নাম অইলদে সানআ। সানআ এক্কান শহরর নাম। এর ইতে বসবাস গইত্তো, রাজধানী সানআ, হাবশা দেশত। সানআর মাঝে এক্কান বড় গির্জা বানাইয়ে। বেগ্গিন স্বর্ণ দি বানাইয়ে দে, স্বর্ণর ইটা দিয়েরে। এত্তে বাদশা কোটিপতি আছিল। স্বর্ণর ইটা দিয়ে, রূপর ইটা দিয়ে, রূপর ইটা দিয়ে। এইল্লা সুন্দর গরি বউত কোটি কোটি টিঁয়া ফইসা হরচ গরি বিরাট এক্কান গির্জা বানাইয়ে। গির্জার নাম অইলদে আবরাহা আল শাকি। গির্জার নাম দিয়ে দে। ইতার নামে দিয়ে। ইতা বানাইয়ে। আঁরার দেশত যেন নাকি যে দল ক্ষমতাত থায়, ইতা হনো এক্কান জিনিস বানাইলে হয়তো নেত্রীর বাফর নামে দিবো অথবা নেত্রীর নামে দিবো। এরহম ইতে গির্জা, আবরাহা বাদশা, ইতে অইলদে মুশরেক। এক্কান গির্জা বানাইয়ে দে, গির্জার নাম দে আবরাহা আল শাকি। সানা শহরত বানাইয়ে। ইতে এহন চার দে, খেয়াল অইয়ে দে, মানুষ মক্কা মদিনাত কা যিল্লা যাইবো, বেগ্গুন এডে ইয়ান পূজা গরো। এডে কি? ইয়ান পূজা গরো। এডে এবাদত গরো মূর্তি দি। এহন মক্কার কাফের, মুশরেক, মুমিন, মুসলমান বেগ্গুনে মক্কা শরীফরে, বাইতুল্লাহ শরীফরে মহব্বত গরে। এত্তে বাইতুল্লাহ শরীফত যাইতো, বেগ্গুন হজ গইত্তো, কাফের অল, মুশরেক অল, এবং বাইতুল্লাহ শরীফর মধ্যে 360টা মূর্তিও আছিল এত্তে। উনরেও পূজা গইত্তো। এই হিসাবে বেগ্গুনে বাইতুল্লাহ শরীফরে মহব্বত গইত্তো। ইয়ান আবরাহা বাদশাত্তে সইজ্য ন অয়। আবরাহা বাদশাত্তে কি ন অয়? সইজ্য ন অয়। আবরাহা বাদশা সৈনিক দি, তার প্রধানমন্ত্রী দি, তার মন্ত্রী পরিষদ দি, সেনাবাহিনী দি, মানুষর মধ্যে আবেগ সৃষ্টি গরে দে কি, এ আবরাহা আল শাকি গির্জাত আই এবাদত গরো ফান। মক্কা মদিনা যঅনর দরহার ন অইবো। এই হতান যেত্তে মক্কাবাসীরে মক্কা এলাকাত ছড়াই ফরিগিয়ে, মক্কাবাসী অল তারত খেপা অই যাইবো। অসম্ভব। আঁরা এডে যাইতাম না। একজনে যাইয়েরে মক্কার হেজাজর একজন লোক, আরবি এক জুমলা, যাইয়েরে রাতিয়ে গির্জান ফাহানা ফেস্রাব গরিয়েরে অপবিত্র গরি ফেলাইয়ে। রাতিয়ে কেউ ন জানে ফান অগোচরে যাই, এডে গলি ফাহানা ফেস্রাব গরি দি চলি আইস্যে। ফজরত অইয়েরে যে হবর আবরাহা বাদশার হানত গিয়ে। ইয়া জাহাপনা, আঁরার গির্জা তো এবাদতহানা তো নষ্ট গরি দিয়ে হনে ফাহানা ফেস্রাব গরিয়েরে। বার উগ্গা মানুষ অনর ঘরত যদি ফাহানা ফেস্রাব গরে, অনত্তু হইল্লা লাগে? গাইল ন দিবেন, মেহমান ইবা রাখিবেন না? পেট বেরাইম্মে, যিয়ান দি যাইয়েরে আগে মুতে হালি। এহন বাদশা কেঁফি গিয়ে, আবরাহা বাদশা। হবর ল হনে গইজ্জে এহন। এত্তে তো সিসি ক্যামেরা ন আছিল। হবর লতে লতে জানিল দে, হেজাজর যে হনো উগ্গা মানুষে গইজ্জে। কিন্তু মানুষ ইবা ধরি ন ফারে। এহন আবরাহা বাদশা কেঁফি গেল গদে, মক্কার বাইতুল্লাহ শরীফরে আঁই ধ্বংস গরি দিয়ুম। মুহাম্মদর এত হযরত রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত ন আইয়ে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইবার 50 দিন আগে এ ঘটনা অদ্দে। ইয়ান রসুলর মুজেজা বিলে হর ইতিহাসবিদ অলে। ঘটনান অদ্দে 571 ইংরেজিত। 571 ইংরেজিত। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত তশরিফ ন আনে। রসুল দুনিয়াত আইবার 50 দিন আগে ঘটনা অনর। ইয়ান রসুলর মুজেজা। উগ্গা বেহদ শ্রেষ্ঠ উগ্গা নবী আইবো, নবীর আগে বউত ঘটনা আল্লায় ঘটাইয়ে। ইয়ান এক্কান মুজেজা হিসাবে এই ঘটনা ঘটাইয়ে। তারফরে তো হুকুম দিল দে, এইয়ানর মতোয়াল্লি আছিল দে আব্দুল মুত্তালিব, রসুলর দাদা। রসুলর দাদা কি আছিল? বাইতুল্লাহ শরীফর মতোয়াল্লি আছিল, চাবি ওর আতত আছিল। সুতরাং হইতে হইতে ঘোষণা গরি দে, এই বাইতুল্লাহ শরীফরে আঁই ধ্বংস গরি দিম। তার হইতে কি গরি সেনাবাহিনীরে হইয়ে হাতি জোগাড় গরো। হাতির সওয়ার অইয়েরে যাইবো। হাতির সওয়ার অইয়েরে যাইবো। হাতি জোগাড় গরি তো উগ্গা চইরগি বড়, উগ্গা শান শওকত ইবারে সাজাইয়ে। আর বেগ্গুন হাতির চইরগি। তো বেগ্গুন হাতিওয়ালা নয়? বেগ্গুন কি? হাতিওয়ালা। চুরর নাম দিত হাতিওয়ালা চুরা। বেগ্গুন যার। এহন আব্দুল মুত্তালিব তো বাইতুল্লাহ শরীফর মতোয়াল্লি। আবরাহা বাদশা ধ্বংস গরিবল্লা বাইতুল্লাহ শরীফরে আইয়ের। এর আগে মক্কার মুসলমান যারা আছে, মুসলমানর গরু ছল বেগ্গুন হাইজ্যাক গরি লই গিয়ে গই হনে? আবরাহা বাদশায়। সরকারর বিরুদ্ধে মাতিলে হবর আছে। সরকারর বিরুদ্ধে মাতিলে অনরে ন ফাইলে অনর বউ লই যাইবো গই, অনর মাইয়া লই যাইবো, অনর ভাই লই যাইবো গই, যে হনো কেউরে লই যাইবো গই। একজন মানুষে হইল দে কি, জুজান না কি নাম তার, হয়তো আবরাহা বাদশার লই মোকাবেলা আঁই গরিবুম। কেনগরি বাইতুল্লাহ শরীফ ভাঙি থুয়াইয়ে চাই। তে গিয়ে দলবল লই ন ফারে, ফরাজয় অইয়ে। এইল্লা বন্দি গরি ফেলাইয়ে। এইল্লা আরেক জনে গিয়ে ইতারে বন্দি গরি ফেলাইয়ে। ওই লাস্টে আব্দুল মুত্তালিব ফরামর্শ গরি দেখে। আঁরার যদি মসজিদর হনো এক্কান গোজামিল অদ্দে, মসজিদ কমিটির বৈঠক ন বইয়ে বা এলাকার বাসীর বৈঠক ন বইয়ে, কেন গরন যার এহন? আব্দুল মুত্তালিব বৈঠক বইস্যে ফরামর্শ গরি। বৈঠকর মাঝে সিদ্ধান্ত অইল কি, আব্দুল মুত্তালিব আবরাহা বাদশার লই দেহা গইত্তো গিয়ে, দরবারত গিয়ে। সুরাহা গরিবল্লা। আব্দুল মুত্তালিব হইয়ে কি, আঁর 200 উট, আব্দুল মুত্তালিব 200 উট হাইজ্যাক গরি ফেলাইয়ে হনে, আবরাহা বাদশা। হদ্দে আঁর উট্টুন ফেরত দঅ। বাইতুল্লাহ শরীফ সম্পর্কে কিছু ন হয়। আবরাহা বাদশা আশ্চর্য গিয়ে, হদ্দে কি তুঁই আব্দুল মুত্তালিবরে আঁই তো ভালা মনে গইত্তাম। বাইতুল্লাহ শরীফর মতোয়াল্লি তুঁই। তুঁই এহনো বাইতুল্লাহ সম্পর্কে কিছু ন হইলা দে, তোঁয়ার উট সম্পর্কে হইলা দে। 200 উট ফেরত দঅ। হদ্দে উটর মালিক আঁই। সুতরাং আঁর উট আঁরে ফেরত দঅ, আঁই যাইগই। বাইতুল্লাহ শরীফ আল্লাহ মালিক। বাইতুল্লাহ শরীফ মালিক হন? আল্লাহ মালিক। আল্লাহর ঘর আল্লাহ রক্ষা গরিবো। তোঁয়াত্তে সৈন্য আছে, অসংখ্য সৈন্য, অস্ত্র আছে, বেগ্গিন আছে, তোঁয়ার লই আঁরা ফাইত্তাম ন। এন হইয়েরে আব্দুল মুত্তালিব কি হইল, মুসলমান বেগ্গুন হুকুম দিয়ে দে, তোঁয়ারা পার্শ্ববর্তী যে ফাআর আছে, ফাআরত উডো। আল্লাহর ঘর আল্লাহ চাইবো। আল্লাহর রদ। বেগ্গুন বোকা অই ন আছিল না, রাজনৈতিক বিরোধী দল অল বেগ্গুন, যেত্তে ফায়ার গরের, মারের, জেলহানাত ঢুকাই দের। বেগ্গুন কি বোকা অই গিয়ে? কেউ ন মাতের আর, আমার মাতিলে গ্রেফতার গরিবো। আলম অলে কেন গরি, আল্লাহর হাছে দোয়া গরি। আল্লাহ, আলম অলে নিশোর রাইত, অনত্তিন হবর আছে না? আলম অলে কি রে? হই দন না। নিশোর রাইত তাহাজ্জুদ নমাজ ফরি আল্লাহর হাছে হাইন্দি দে। ওদা এই জালেমত্তুন বাঁচা আঁরারে। তই আব্দুল মুত্তালিব কেন গইল্লো? বেগ্গুনর হুকুম দিল দে, তুই আর ফাহারত উডো। আল্লাহর ঘর আল্লাহ রক্ষা গরিবো। ঠিক আছে, বেগ্গুন গিয়ে গই ফাহারত, মুসলমান অল। আব্দুল মুত্তালিব পার্শ্ববর্তী ফাহারত তাই বেগ্গিন চাই লই। যেঁত্তে আবরাহা বাদশা হাতি লইয়েরে গেইয়ে, হাঁছা হাঁছি গেইয়ে বাইতুল্লাহ শরীফ, হাতি আর সামনে ন যায়। হাতির এত মারা মারা ফিছত্তুন সামনে ন যায়। যিবাত আবরাহা বাদশা চইরগি, ইবা বই গিয়ে গই। মারের দে বই গিয়ে গই। আর সামনে যাই ন ফারের। কিয়া? আল্লায় গায়েবি ফেরেস্তা দিয়েরে এন ভাবে হাতিউনরে আটকাই দে, হাতিউন 1 ইঞ্চি সামনে মিক্কা কদম দিবার শক্তি নাই। তার উপরে আল্লাহ তাআলায় আবাবিল পাখি ফাঁসাই দিল। আবাবিল পাখি হইতুরত্তুন ছোড, আকারে হইতুরত্তুন ছোড, আবাবিল পাখি ছোড ছোড পাখি। উন ঠোঁডত এক্কান, দুই ঠ্যাঙত দুইয়ান। উগ্গা পাখি তিন ঠ্যাঙর দর ফাতর লইয়ে। উগ্গা পাখি তিন ঠ্যাঙর দর ফাতর লইয়ে। ইন বেগ্গিন আল্লাহর হুকুমত দিয়া। আল্লাহ কেয়ারে রক্ষা ন গরে হেবা এই বাইতুল্লাহ শরীফ, আল্লাহ স্বয়ং সরাসরি বাইতুল্লাহ শরীফ রক্ষা গরি। আবাবিল পাখি আইয়েরে যেত্তে ফাতর উনত এন শক্তি দে, ফাতর উন এদ্দুরত্তুন বড় ন অইবো। বুইর্গর মাথা ফান। এক্কো ঠোঁডত আর দুইয়ান ফাত এন গরি লইয়ে। উরে জাগে জাগে, জাগে জাগে ফাইয়ে। যেত্তে মারা শুরু গরি, এন স্পিড দে, শক্তি, প্রেশার, কি গুলিও দূরত্ব যাই ন ফারে। ইন্দি গলে ইন্দি নেইলে ওয়ার ওয়ার মরি গিয়ে। সৈন্য বেগ্গুন লাশ অই গিয়ে। আবরাহা বাদশা শেষ। ওয়ার ওয়ার ফুসি গলি গিয়ে গই। আল্লায় রক্ষা গরি ফেলাইয়ে বাইতুল্লাহ শরীফর, কি সুন্দর গরি। যুগে যুগে আল্লাহ তাআলায় ফেরাউনরে মাইরগে দে নীল দরিয়াত ডুবাইয়েরে। নমরুদরে মাইরগে দে উগ্গা লেঙ্গা মাছে দিয়েরে। কারুনরে মাইরগে দে সংসদ ভবন সহ জাগা জমিন সব বেগ্গিন ধ্বংসাই দিয়ে মেরি দিয়ে। কারণ উন বড় বড় বেয়াদব আছিল। উন বড় বড় বেয়াদব আছিল। আল্লাহর লয় বেয়াদবি গইলে কেয়ারে ন ফারে। আল্লাহর তৌহিদ, আল্লাহর একত্ববাদ, মালিক আল্লাহ, ইয়ান আঁরাত্তে মানন ফরিবো। মালিকর লয় বেয়াদবি গইল্লে যেন নাকি সরি যাইবো ফ্যাক্টরিত্তুন, মালিকর লয়, বসর লয় বেয়াদবি গইল্লে যেন নাকি ব্যাংকত সরি যাইবো, অফিসত সরি যাইবো। আল্লাহর লয় যে বেয়াদবি গরিবো, আল্লাহর বন্দার লিস্টত্তুন, তালিকাত্তুন আল্লাহর নাম হাড়ি দিবো। নাম যেত্তে হাড়ি দিবো, গজব আয়া শুরু গরিবো। কি আল্লাহ সূরা আহজাবর মাঝে স্পষ্ট গরি ফরমাইয়ে, إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة ولهم عذاب عظيم. যারা আল্লাহর লয় বেয়াদবি গরে, আল্লাহর রসুলর লয় বেয়াদবি গরে, لعنهم الله في الدنيا, দুনিয়াত আল্লাহর লানত, والآخرة, আখেরাতত আল্লাহর লানত, ولهم عذاب عظيم, আখেরাতর মাঝে তাল্লাই কঠিন শাস্তির ব্যবস্থা গরি রাইক্যে। দুনিয়াত বেইজ্জতি, যুনে জুলুম গরে কুনু শান্তি আছে না? শান্তি আছে না, হন না? ভাত তো ন দি হাই ন ফারে, দন ফুরগি। দুঁইরগে ভাত হাবিলে ভাত রান্ধি এরগি দে, ভাত্তুন ফেলাই দন ফুরগি, ভাত হাবিবার সময় আল্লায় ন দে। বউত চাইল্লো 16 বছর অন, আর ন তোরে, তোরে ভাত হাবিলে সময় ন দিয়ুম আঁই। বুঝত আইস্যে না হতা? আবরাহা বাদশা আল্লাহর লয় বেয়াদবি গইর্গি, আবাবিল ফাকি দি মাইরগি। ফেরাউনে আল্লাহর লয় বেয়াদবি গইর্গি, নীল দরিয়াত ফানিত ডুবাই মাইরগি। নমরুদে আল্লাহর লয় বেয়াদবি গইর্গি, লেঙ্গা মাছি দিয়েরে মাইরগি। লেঙ্গা মাছি বলে উগ্গা এবার না, কইতে, আরে মাথাত গইল্লো দে, ইতারে জুতা দি বাইর গইত্তো, জুতা দি বাইর গইলে এক্কা টান রাইখতো। হত বড় উগ্গা বাদশারে কর্মচারী জুতা দি মারের দে, হত বড় বেইজ্জতি। ইয়ান দুনিয়ার বেইজ্জতি ইয়া। আখেরাতত তো শাস্তি আছে। দুনিয়ার বেইজ্জতি, ক্ষমতা ফেলাই, কর্মী ফেলাই, দাম ফরি গিয়ে বেগ্গুন। ইয়াত্তুন বড় লজ্জিত, শরম, বেহায়াপনা, বেশরম আর কি অইত ফারে? বাস্তব হতা। আল্লায় ক্ষমতা দেও ফরীক্ষা গরে, ক্ষমতা লইয়েরেও ফরীক্ষা গরে। আল্লার উঅর বন্দার হদুর আস্থা আছে, মহব্বত আছে, ন আছে, ইয়ান ফরীক্ষা গরে আল্লায়। তুঁই ক্ষমতা ফাইয়্যো বুলি, এনে যেন মনে হয় এন গরিবা দেশর মাঝে, তোঁয়ার বাফর দিনে দেশ নাই এন। সারা বিশ্বর হতা। আদম আলাইহিস সালাতু মধ্যে লইয়েরে আহেরি নবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফইয্যন্ত। যে হনকে দায়িত্ব ফাইবে, প্রতিষ্ঠানর দায়িত্ব, অহংকার ন গরিবো, নরম অই যাইবো। গাছর লয় মেসাল দি জানো না, আম গাছ, বরই গাছ। আম গাছ, বরই গাছ সোজা থাকে, ফল যেত্তে বেশি ধরে ঝুকি ফরি যাইবো। বরই গাছও ঝুকি যাইবো, আম গাছও ঝুকি যাইবো ফলর বলে। ইয়ো যাত্তে গুণ বেশি ঝুকি যাইবে দেরা। অহংকার। অহংকারে আল্লাহ সহ্য ন গরে। শয়তান 200 বছর এবাদত গরি ফারে চলমান আছে। শয়তানে যেত্তে আদমরে সইজদা গইত্তো হইয়ে, বেগ্গুনে সইজদা গইত্তো, শয়তানে ন যায়, আস্তাকবারা, আস্তাকবারা, শয়তানে অহংকারী গরি। আল্লাহ হদ্দে, ফাহবিত মিনহা, এহন বাইর অ তুই বেহেশতত্তুন। তোর 1 মিনিট এডে বেহেশতত হনো অধিকার নাই। তোর ডইল্যা বেয়াদবরে আঁই ন চাই। আল্লাহ অহংকার বেয়াদবি সহ্য ন গরে। যে আল্লাহর লয় বেয়াদবি ফাইবো, অহংকার গরিবো, দুনিয়াত তার শাস্তি তো আছে, বেইজ্জতি। ন দেইখতে হনো বেইজ্জতি কিয়ান গরিবো আর? আখেরাত তো আছে ইয়ান রিজার্ভ গরা। বউত সদরর মসজিদর ভিতরে মারি হাইয়ে। কাস্টমার নাই দোয়ানর ভিতরে। কিয়া নাই কিয়া? ইয়ান দুনিয়াবি ইজ্জত। আখেরি বয়সত আইয়েরে শান্তি গরত যাই দুয়া ভাত হাই ন ফারের। কিয়া? আল্লাহর মসজিদর টেঁয়া মারি হাইয়ে দে, ইয়ানর শাস্তি বেইজ্জতি দুনিয়াত দে। আখেরাত তো ফাইবোই, ইয়ান রিজার্ভ আছে। এ হতাল্লা আল্লাহর রসুলে ফরমাদ্দে কি, قال رسول الله صلى الله عليه وسلم: إذا وسد الأمر إلى غير أهله। অনুপযুক্ত ব্যক্তিরে যেত্তে ক্ষমতা দিয়া যায়, অনুপযুক্ত ব্যক্তিরে যেত্তে ক্ষমতা দিয়া যায়, অনুপযুক্ত, উপযুক্ত ন, অনুপযুক্ত ব্যক্তিরে যেত্তে ক্ষমতা দিয়া যাইবো, فانتظر الساعة, কিয়ামতর অপেক্ষা গর, কিয়ামতর অপেক্ষা গর। ইয়ান মানে দুই মানে। এক মানে অইলদে কিয়ামত একদম হাঁছাই, এতল্লাই অনুপযুক্ত ব্যক্তি ক্ষমতার মালিক অইয়ে। আর এক মানে অইলদে ইতারে যদি ক্ষমতা দঅ দে দেশর, দেশরে কিয়ামত বানাই ছাড়িবো। কিয়ামত ন বানায়? মাইত্তের কিনা কে? আলেম ওলামা মাইত্তের কিনা, আঁরা মাইত্তের কিনা? 16 তারিখ আঁরারে সব বন্ধ গইত্তো ন দে না। হড়ে তুই ইয়া? এ তুই হড়ে? গত বছর 16 তারিখ, 16 ডিসেম্বর, সভার তারিখ দি সভা গইত্তো ন দে না। ওসি ফাটাইয়েরে যেতিন গেলেও নাই আঁরা। ইয়া হড়ে তুই? দেইস কা? ইয়া ক্ষমতা ফাইলে উপজেলার দায়িত্ব, চেয়ারম্যানর দায়িত্ব ফাইলে দেইস কিল্লে? বাস্তব হতা ইন, হয়তো হনিকাত্তে হরাফ লাগিত ফারে। এতল্লা তওবা গরন দরহার। গুনাহ বন্দায় গরিবো। আল্লাহ এতল্লা তওবার ফঁত উগ্গা লেইক্কে বন্দারে বাঁচাইবাল্লাই। তওবার সুযোগ এক্কান কিল্লাই রাইক্কে দে? আল্লাহ তাআলা তওবার সুযোগ রাইক্কে দে, বন্দা গুনাহ গরিবো। গুনাহ ইয়ানর কাফফারা দঅ। কাফফারা কি? আল্লাহর হাঁছে আইয়েরে হাঁদো, ক্ষমা চঅ, ক্ষমা গরি দিবো। ফরিয়ার হক নষ্ট গইল্লে, জনগণর টেঁয়া মারি বস্তা বস্তা ভরি ফেলাইলে, ইয়ান আল্লায় মাফ ন গরিবো। কখনো মাফ করবে না। পাবলিকর টেঁয়া, জনগণর টেঁয়া। কেন গরদ্দে? ইচ্ছে মতো। অতএব অনুপযুক্ত ব্যক্তির, ইবে মৌলভী সাব অক, অমৌলভী সাব অক, প্রফেসর অক, ডাক্তার অক, ইঞ্জিনিয়ার অক, মৌলভী সাব অক, মৌলভী সাব যদি ইমামতির উপযুক্ত ন অয়, তইলে মৌলভী সাবরে ইমামতি দিলে মুক্তাদিরে নমাজ শেষ গরি দিবো। গলত ফরে দে। অশুদ্ধ ফরিবো দে। এতল্লা ইমাম সাব ঠিক গরি রাখন ফরিবো। কেরাত শুদ্ধ আছে না? মসলা জানে না? মসলা ন জানিলে মুক্তাদিরে উল্টা পাল্টা মসলা হইয়েরে বিপদত ফেলাইবো। কেরাত গলত ফরি মুক্তাদিরে নমাজ নষ্ট গরি দিবো। স্কুলর হেড টিচার যদি অনুপযুক্ত ব্যক্তি অয়, উপযুক্ত ন, হ্যাঁ, মাস্টার ঠিক, উপযুক্ত ন, স্কুল তো শেষ গরি দিবো। মাদ্রাসার মুহতামিম যদি অনুপযুক্ত ব্যক্তি অয়, মাদ্রাসা শেষ গরি দিবো। প্রত্যেক জিনিসর, বাজার কমিটির সভাপতি যদি অনুপযুক্ত অয়, বাজার কমিটি টিঁয়া বেশি বেগ্গুন মারি রাখি ফেলাইবো। মসজিদ কমিটির সভাপতি যদি অনুপযুক্ত ব্যক্তি অয়, মসজিদ কমিটির টিঁয়া বেগ্গুন হাইয়েরে মারিয়ে দিবো। হেতল্লা আল্লাহর রসুলে ফরমাইয়ে দে, যেন নাকি ঘরর আঁর ফরিবার, আঁরার ফরিবার ধরো না। কেয়ার ফরিবারর সদস্য সাতজন, কেয়ার ফরিবারর সদস্য ফাঁচজন, কেয়ার ফরিবারর সদস্য তিনজন। তইলে এডে যিবা অভিভাবক অইবো ঘরর, ফরিবারর অভিভাবক যিবা অইবো, ইতাত্তু যদি যোগ্যতা ন থাকে, ফোয়ার লই কেনগরি হতা অইবো, বউর লই কেনগরি হতা অইবো, মার লই কেনগরি হতা অইবো, মার লই কেনগরি ব্যবহার গরিবো, বউর লই কেনগরি ব্যবহার গরিবো, অউরির লই কেনগরি ব্যবহার গরিবো, অউরুর লই কেনগরি ব্যবহার গরিবো, আত্মীয় স্বজনর লই কেনগরি ব্যবহার গরিবো, ইয়ান জনর যোগ্যতা যদি ন থাকে, ইতার দ্বারাই অশান্তি বেশি বাড়ি যাইবো সমাজর। এইল্লা নাই? বউত ফরিবারর অশান্তি বাড়ি গিয়ে, জামাই বউ মিল নাই। অউরির লই ঝি জামাইর লই ঠিক নাই। অউরুর লই ঝি জামাইর লই ঠিক নাই। বউর লই অউরির লই ঠিক নাই, ফোয়ার মার লই ঠিক নাই। বেয়াদবি গরে। জামাই বউরে ধরি এগ্গুজা মারে। অউরি গুষ্টিরে গালাগালি গরে। ইবা যোগ্যতা জামাই না? যোগ্যতা অভিভাবক না? তইলে ইতার দ্বারা অশান্তি বাড়ি যাইবো। সংসার এক ভাঙ্গি যাইবো, আত্মীয়তা নষ্ট অই যাইবো। রসুলে রগধরা হতা হইয়্যে। অতএব সমাজর, মসইদর, মসইদ কমিটির, বাজার কমিটির, যে হনো উগ্গা দলর, সংগঠনর সভাপতি দায়িত্ব দিবা দে হারে, যিবা মেইন দায়িত্ব অইবো, উপযুক্ত ব্যক্তি চাই দিবা। নমাজ দোয়া ফরের না? মসইদ কমিটির সভাপতি যদি নমাজ দোয়া ন ফরেদ্দে অয়, দাড়ি ন রাহে, রসুলর সুন্নত তরক গরে, ইতে মসইদ কমিটির সভাপতি কেনগরি অইবো? ট্যাবলেট ব্যবসায়ী যদি মসইদ কমিটির সভাপতি অদ্দে অয়, ইতে ট্যাবলেট ছাড়া আর কিছু ন চিনিবো। মসইদর দুরবস্থা অইবো, মুসল্লি অলর অশান্তি বাড়ি যাইবো। মুসল্লি অলরে কদর ন গরে, মুসল্লি অলরে সম্মান ন গরে, মুসল্লি অলরে ইজ্জত ন গরে, ইমামর ইজ্জত ন গরে, খতিব সাবর ইজ্জত ন গরে, মুয়াজ্জিনর ইজ্জত ন গরে, বেগ্গুন ইতে চইরগে বিলে মনে গরিবো, অনুপযুক্ত ব্যক্তি দে। এচ্চে ট্যাবলেট বেয়ারি ইতে কেনগরি মসইদ কমিটির সভাপতি অইবো, ইতে মসইদ কি বুঝিবো? ইতে সূরা ফাতিহা শুদ্ধ গরি ন জানে। ইতে ইমামর ভুল কেনগরি ধরিবো? সভাপতি এন ব্যক্তি অন ফরিবো, ইমাম ন থাইলে নমাজ ফরে তার দিলে অন ফরিবো। আঁরা ইন চিন্তা গরি নি? আঁরা তো উপযুক্ত মনে গইত্তে যিবাত্তে টিঁয়া আছে, টিঁয়া অন মদ বেশি হামক গো, ট্যাবলেট বেশি হামক গো, আঁরে কি ফাইয়্যে? শরাব বেশি হামক গো। সমাজত ইন চলেদ্দে ন না? যিবাত্তে টিঁয়া আছে, ও বড় টিঁয়া আছে, ফিছে ফিছে তেবাইন্না হইন্না হদুন জুড়ি যাইবো। তেবাইন্না হদুন জুড়ি যাইবো, ইতার তো খুব খুশি লাগে। টিঁয়া দিয়েরে সভাপতি কিনি লয়। এইল্লা উনরে যদি মসইদ কমিটির সভাপতি বানাও দে অয়, সেক্রেটারি বানাও দে অয়, মসইদর দুরবস্থা ন অইবো না? মুসল্লি অলে শান্তি ফাইবো না? শান্তি ফাইবো না? ইমামও শান্তি ফাইতো ন, মুয়াজ্জিনও শান্তি ফাইতো ন, খতিব সাবও শান্তি ফাইতো ন। ইতে মনে গরেদ্দে আঁই একটা কিছু, আঁই নেতা, আঁর হতা মতন চলন ফরিবো। মুয়াজ্জিনত্তু আঁর হতা মতন চলন ফরিবো, ইমামত্তু আঁর হতা মতন চলন ফরিবো, খতিব সাবত্তু আঁর হতা মতন চলন ফরিবো, মুসল্লি বেগ্গুনত্তু আঁর হতা মতন চলন ফরিবো। এই অবস্থা ইন আঁরাত্তে বিয়ারাম ইন এন ধরা ধইরগি দে, বাজি ইন সম্পর্কে ওয়াজ দরহার। হুজুরে হালি ইনতে ওয়াজ গরে। কে নমাজ দোয়া সম্পর্কে ওয়াজ গরিবো, কে জিকির আজকার সম্পর্কে ওয়াজ গরিবো, আর কে নেতৃত্ব সম্পর্কে ওয়াজ গরিবো। কে হাদিস তো রসুলর হাদিস। অনর আঁর হাদিস না, আঁর হতা না, অনর হতা না, কেয়ার হতা ন, রসুলর হতা। إذا وسد الأمر, বুহারি শরীফর হাদিস। إذا وسد الأمر إلى غير أهله, অনুপযুক্ত ব্যক্তিরে যদি ক্ষমতা দিয়া দে অয়, فانتظر الساعة, তইলে কিয়ামতর অপেক্ষা গরো। মানে কিয়ামত হাছাই বুঝো, অথবা ইতে দেশরে কিয়ামত গরি ছাড়িবো। ইতার ইতা বাদে আর একজন চিনিবো। বা ইতার আঙ্গু সাঙ্গু যুন আছে, ঠেবাইন্না হইন্না যুন আছে, উনর বাদে আর কেউ ন চিনিবো। তই সূরা ফিলর মাঝে আল্লাহ রব্বুল ইজ্জত এক গাদ্দার, বেয়াদব আবরাহা বাদশার ঘটনান তুলি ধরি। তা আল্লাহর লয় বেয়াদবি গরি। আল্লাহর বাইতুল্লাহ শরীফ ধ্বংস গরি দঅন মানে কি? আল্লাহর লয় বেয়াদবি গরন ন না? আল্লাহর লয় বেয়াদবি গরন মানে কি? আল্লাহর হতা ন মানি চলন, অমান্যতা গরন। রসুলর লয় বেয়াদবি গরন কি? রসুলর আদর্শ ন মানন, রসুলর তরিকা ন মানন, গাদ্দারি গরন। তইলে ইতে আল্লাহর লয় গাদ্দারি গরি, আল্লাহর ঘর ভাঙি দিতো চার, হত বড় সাহস। ফেরাউনে বেয়াদবি গইত্তে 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 যেত্তে সীমা লঙ্ঘন গরি। আল্লায় জালেমরে সুযোগ দে, আরো জুলুম বেশি গরি গরিবল্লাই। জালেমরে তোঁয়ার হতা, আঁর হতা মতন মারিবো ন বলে। মুসা আলাইহিস সালাম বারবার দোয়া গইত্তো, ফেরাউনর আজাবত্তুন, শাস্তিত্তুন, ইয়া আল্লাহ, আঁরারে মুক্তি দঅ না। ও মুসা, ধৈর্য ধরো, এহন ন। যেত্তে সময় আইবো। তুঁই মনে গরি দে ঘটনা এক্কান গরি রেহাই ফায়, আরেক্কান গরি, ইয়ান গরিও রেহাই ফায়। 2009 সালত পিলখানার ঘটনা গরি রেহাই ফায়। তারফরে 2013 সালত শাপলা চত্বরত হোঁতাই মাইরগে বুলি অকলরে, ইয়ান গরিও রেহাই ফায়। 2024 সালত তুঁই রেহাই ফাইবা বুলি মনে গরিগিলে। আল্লাহ হয়তো আর দিতাম ন সুযোগ। যেত্তে ভ্যারাইটিস মানুষ মারা শুরু গরি, ক্রস ফায়ার দি দি, ইন্টারনেট বন্ধ গরি দি, ঘরে ঘরে যাই ছাত্র ধরি দি যেত্তে মারা শুরু গরি, আল্লাহর দরবারত দোয়া কবুল অই গিয়ে মজলুম অকলর। আল্লাহ হয়তো আর রেহাই নাই। ভাত হাইবল্লা তোরে সময় ন দিয়ুম। ভাত ন হাইলে আইন্দা ভাত ন হাইয়েরে যন ফরিবো তোত্তে, ওর বাড়িত। কথা কথা বাস্তব কিনা? বাস্তব কিনা? খারাপ লাগের না হনো? ইয়ান উপদেশ আঁরাল্লাই। আল্লাহ তাআলা এ ঘটনান সূরা ফিলত কিল্লা বর্ণনা গরিল? বর্ণনা গরি পৃথিবীর বাদশা অলরে দেহাই দিয়ে দে আঙ্গুল দি, এইল্লা গইল্লে এইল্লা অইবো। বাদশা ইবা আল্লাহরে ভুলি গিয়ে। সৌদি আরব, আমেরিকা, আমেরিকা টামেরিকা কিন্তু এহুদি, ইনে ন ভুলি যাইবো। আরব কান্ট্রির, মুসলিম কান্ট্রির বাদশা অলে আল্লাহরে ভুলি যাইবো ক্ষমতা ফাইয়েরে। আল্লাহ শাস্তি ইন দিয়া এতা দুনিয়াত এত্তুন শিক্ষা গ্রহণ গরিবল্লা। এইল্লা গইল্লে এইল্লা অইবো। তইলে আবরাহা বাদশারে মারিবল্লা মানুষ ন লাগে। লাগে না? হদুন ফাকি জোগাড় গরি দিয়ে। তদ্রূপ স্বৈরাচারী সরকাররে বিএনপি ন ফারে, জামাত ন ফারে, হেফাজত ন ফারে, উমর দ্বারা হাম ন অর। উমর দ্বারা কি ন অর? হাম ন অর আর। আল্লাহ তাআলায় কুদরতি শানে এন হদুন ছাত্র যুবক তৈরি গরি দিয়ে, উগ্গা মারলে 10 আতি এতে হাইয়ে না। এরা ফেরেস্তা দিয়ে আল্লাহ তাআলা। অনরা আঁরা যে জুলুমত হষ্টত আছিলাম, আল্লাহ তাআলা হেফাজত গরি রক্ষা গরি। এন হন দরহার, আঁরা এক সময় হতা হই ন ফারি, আঁরার মুখ বন্ধ আছে। মাদ্রাসাত যাইয়েরে হাইলে গোয়েন্দা সংস্থার মানুষ যাইয়েরে আঁরারে হয়রানি গইত্তো। তথ্য দঅ, তুঁই ফেইচে হত্তুন আইয়্যে, অত্তুন আইয়্যে, ফত্তুন আইয়্যে, ফলনা দশনা। তোরে নে কে ভাই, তুই টিঁয়া উগ্গো দঅ দে না মাদ্রাসা ইনত। মৌলানা সাব আই গিয়ে, আঁই সূরা উয়ার তর্জুমান গরি দির। তই এই বেয়াদব গাদ্দার আবরাহা বাদশার ঘটনান আল্লাহ তাআলা এই সূরাত তুলি ধইরগে দে, বিশ্বজগতর প্রতিটি রাষ্ট্রনায়ক অলরে, সরকার প্রধান অলরে আঙ্গুল দি দেহাই দিয়ে দে, ক্ষমতা ফাইয়েরে এইল্লা গইল্লে এইল্লা অইবো। আল্লাহত্তে শক্তির অভাব নাই। আবরাহা আবাবিল ফাকি দিয়েরে শেষ গরি দিয়ে। ألم تر كيف فعل ربك بأصحاب الفيل। আসহাবুল ফিল, হাতিওয়ালা। আপনি কি দেখেন নাই? তুমি কি দেখো নাই? নবীরে খেতাব গরি লক্ষ্য গরি হদ্দে আল্লাহ তাআলায়। ألم تر, তুমি কি দেখো নাই? كيف فعل ربك بأصحاب الفيل, তোমার পালনকর্তা আসহাবে ফিলের সাথে কি ব্যবহার করেছেন? আসহাবে ফিল বেয়াদবি গইরগে, আসহাবে ফিল আল্লাহ কি ব্যবহার গইরগে? ইয়ান তুঁই ন দেহো না? ইয়ান আসলে তুঁই ন জানো না হন আছিল, তুঁই ন দেহো না? ঘটনা ইয়ান চাক্ষুষ, এর হনো সন্দেহ নাই, আবরাহা বাদশার ঘটনা ইয়ান। এতল্লা ইয়ান দেহনো, জাননর ডইল্যা অই গিয়ে, আর দেহনর ডইল্যা অই গিয়ে ইয়ান। ন দেহিলেও দেহনর ডইল্যা অই গিয়ে। রসুল তো এত্তে ন আছিল। রসুল পৃথিবীত আইবার 50 দিন আগে ঘটনা অইয়ে দে। এই জাগাত আল্লাহ তাআলা হদ্দে, তুমি কি দেখো নাই আসহাবে ফিলের সাথে তোমার পালনকর্তা কি ব্যবহার করেছেন? কি ঘটনা ঘটছে, তুমি কি ন জানো না? ন দেহো না? অর্থাৎ তুঁই ন জানো না? ألم يجعل كيدهم في تضليل। তাদের চক্রান্ত আল্লাহ তাআলা নস্যাৎ করে দিয়েছেন। আবরাহা বাদশা যে চক্রান্ত গইরগে, কাইদুন অর্থ চক্রান্ত। ألم يجعل كيدهم في تضليل। আল্লাহ তাআলা তিনি তাদের চক্রান্ত নস্যাৎ করেছেন, ধ্বংস করে দিয়েছেন। আবরাহা বাদশা যে চক্রান্ত গইরগে বাইতুল্লাহ শরীফ ভাঙিবল্লাই, তার চক্রান্ত আল্লাহ তাআলা কি গরি দিয়ে? ধ্বংস গরি দিয়ে। وأرسل عليهم طيرا أبابيل। আবাবিল এটা জমা, বহুবচন। অর্থাৎ ঝাঁকে ঝাঁকে পাখি প্রেরণ করেছেন তাদের উপর। ঝাঁকে ঝাঁকে আবাবিল পাখি ফাটাই দিয়ে আল্লাহ তাআলা। ঢাকা বিশ্ববিদ্যালয়ত্তুন, ইসলামী বিশ্ববিদ্যালয়ত্তুন ঝাঁকে ঝাঁকে আবাবিল পাখি ফাটাই দিয়ে আল্লাহ। কমবক্তরে মারিবল্লা। وأرسل عليهم طيرا أبابيل, এবং তাদের উপর ঝাঁকে ঝাঁকে পাখি প্রেরণ করেছেন আল্লাহ তাআলা। ترميهم بحجارة من سجيل, এরা তাদের উপর পাথরের কঙ্কর নিক্ষেপ করেছেন। গুঁড়ো গুঁড়ো পাথর। ইন এন ভাবে মাইরগে দে, এন ভাবে স্পিডে মাথা দি গলি ইন্দি নিয়াইল্লি দে, উঁয়ারে উঁয়ারে মরা। উঁয়ারে উঁয়ারে গলি গিয়ে গই, ফুঁছি গিয়ে গই। ترميهم بحجارة من سجيل فجعلهم كعصف مأكول। তারা যেন ভক্ষিত ভুসির ন্যায় হয়ে গেছে। হাইয়েরে উলি দিলি হানাইন হইল্লা অই যাইবো, বিকৃত অই যাইবো। এইল্লা অই গিয়ে বেগ্গুন, অর্থাৎ ফুঁছি গলিয়েরে শেষ অই গিয়ে তারা। ইন ফারে হনে? আল্লাহ। হেতল্লা ক্ষমতা ফাইয়েরে হনে কিছুর ধন দৌলত অইয়ে বুলি বাহাদুরি ন গরিবা, মানুষ বুলি মনে ন গরন। উঅরে আল্লাহ আছে। উঅরে আল্লাহ আছে দে ইয়ান যে বিশ্বাস ন গরে, আখেরাতর শাস্তি অইবো দে ইয়ান যে বিশ্বাস ন গরে, ইতে এই জুলুম গরিত ফারে, অন্যায় গরিত ফারে। অন্যায় গইল্লে আল্লাহর পক্ষত্তুন এরকম শাস্তির ব্যবস্থা আছে। আল্লাহ রব্বুল ইজ্জত আঁরা বেগ্গুনরে সৎ পথত চলি, আমল গরি, কোরআন মোতাবেক চলি, জীবন যাপন গরিবার তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.